작업할 때 무광클리어 따로 붙이기 귀찮으면은 그냥 여기 유광도에다 무광클리어 같이 섞어서 뿌려버리겠네. 뭐 사실 유광을 딱히 그대로 사할 필요가 없겠네요. 그러니까 근데 이제 유광하고 반, 무광하고 섞이니까 그냥 반광과 무광의 중간 정도 느낌? 뭐 완전 무광은 아니고 원래 원색 자체가 유광이다 보니까 그 정도 하셔도 되겠네요. 네, 알겠습니다. 노란색은 세척해버리시고요. 이렇게 됩니다.